해질 무렵 긴 그림자를 이끌고 집으로 돌아오는 길에 문득 발걸음을 멈추어 본 적이 있습니다. 젊은 날의 우리는 참으로 바쁘게 앞만 보고 달렸습니다. 남들보다 한 걸음이라도 더 앞서야 했고 더 높은 곳에 올라야만 행복이라는 이름의 파랑새를 잡을 수 있다고 믿었습니다. 자식들 건사하고 살림을 일구느라 정작 내 마음속에 어떤 꽃이 피고 지는지 살필 겨를조차 없었던 세월이었습니다. 그런데 이제 인생의 한 바퀴를 크게 돌아 노년의 문턱에 서서 보니 그토록 찾아 헤매던 보물이 먼 곳에 있지 않았음을 깨닫게 됩니다. 거창한 성공이나 화려한 명예 속에 숨어 있던 것이 아니라 지금 이 순간 내쉬는 고요한 숨결 속에, 그리고 매일 걷는 동네 산책길의 흙내음 속에 이미 존재하고 있었습니다. 우리는 그동안 등 뒤에 밝은 등불을 메고 어둠 속을 헤매던 나그네와 같았습니다. 내 안에 이미 환한 빛이 있는데도 그것을 보지 못하고 밖에서만 빛을 구하려 애를 썼던 것입니다. 이제는 밖으로 향하던 시선을 천천히 안으로 돌려야 할 때입니다. 비로소 마주하게 된 내 마음의 고향, 그곳에는 세상 그 어떤 풍경보다 아름다운 본래의 내 모습이 기다리고 있습니다. 사람들은 말합니다. 인생은 나그네 길이라고요. 하지만 우리는 그 길 위에서 너무 많은 짐을 짊어지고 왔습니다. 남들에게 뒤처지지 않으려 짊어진 무거운 가방, 자식들에게 더 좋은 것을 주려 채워넣은 욕심의 주머니, 그리고 지나온 세월에 대한 후회와 아쉬움까지 어깨를 짓누르는 그 무게 때문에 발밑에 피어난 들꽃의 미소도 머리 위로 흐르는 구름의 노래도 듣지 못한 채 그저 땅만 보고 걸어왔습니다. 이제 잠시 그 무거운 배낭을 내려놓고 나무 그늘 아래 앉아 쉬어가도 좋습니다. 인생의 정점을 지나 완만한 내리막길을 걷는 지금이야말로 진정으로 나를 대면할 수 있는 가장 축복받은 시간이기 때문입니다. 거울 속에 비친 주름진 얼굴을 낯설어 하지 마십시오. 그 깊은 골 하나하나마다 당신이 견뎌온 눈물과 인내, 그리고 사랑의 역사가 서려 있습니다. 당신은 충분히 애쓰셨고 충분히 잘 살아오셨습니다. 이제 그 치열했던 바깥 세상의 소음에서 벗어나 고요한 내면의 소리에 귀를 기울여 보십시오. 그곳에 당신이 그토록 찾아 헤매던 평화로운 풍경, 본지 풍광이 있습니다. 우리가 평생을 바쳐 일구어온 것들이 과연 영원한 것일까요? 부처님께서는 말씀하셨습니다. 세상에 변하지 않는 것은 아무것도 없느니라. 태어난 것은 반드시 사라지고 모인 것은 반드시 흩어지며 높은 곳에 있는 것은 반드시 내려오게 마련이니라. 이 도리를 깨닫지 못하면 우리는 사라져가는 것들을 붙잡으려 애쓰며 고통의 바다를 헤엄치게 됩니다. 하지만 변하는 것이 자연의 이치임을 받아들이는 순간 마음에는 잔잔한 물결이 일기 시작합니다. 젊음이 지나간 자리에 지혜의 꽃이 피어나고 힘이 빠진 손끝에는 너그러움이 깃듭니다. 이제는 무엇을 더 채우려 하기보다 가진 것을 나누고 비워내는 기쁨을 알아가는 나이입니다. 텅 빈 방에 햇살이 더 잘 들듯이 비워진 마음에는 우주의 기운이 가득 차오릅니다. 그 넉넉해진 마음으로 바라보는 세상은 이전과는 전혀 다른 색채로 다가옵니다. 길가에 굴러다니는 돌멩이 하나에서도, 가지 끝에 매달린 잎사귀 하나에서도 우리는 부처의 미소를 발견할 수 있습니다. 이것이 바로 인생의 한 바퀴를 돌고 난 뒤에야 비로소 허락되는 노년의 관조이며 내 마음의 고향을 마주하는 경이로운 순간입니다. 사람으로 태어나 수많은 인연을 맺으며 살아가는 것은
마치 거대한 바다를 항해하는 것과 같습니다. 때로는 거센 파도를 만나 휘청거리기도 하고, 때로는 잔잔한 물결 위에서 평화로운 안식을 얻기도 합니다. 돌이켜보면 우리가 만난 모든 얼굴들이 사실은 나의 본래 마음을 비춰주는 거울이었습니다. 나를 힘들게 했던 사람도, 나를 기쁘게 했던 사람도, 결국은 내가 누구인지 알려주기 위해 잠시 머물다 간 인연들입니다. 부처님께서는 말씀하셨습니다. 모든 존재는 그 자체로 온전하며 서로가 연결되어 있느니라. 내가 만나는 사람이 곧 너의 마음을 비추는 거울이니 상대를 원망하기보다 내 마음의 웅덩이를 먼저 살피라. 이 말씀을 새기며 지나온 인연들을 가만히 떠올려 봅니다. 미워했던 마음도, 서운했던 기억도 세월이라는 채에 거르고 나면 결국 감사함만 남습니다. 그들이 있었기에 오늘의 내가 있고, 그 아픔들을 통과하며 내 마음은 더욱 단단하고 깊어졌기 때문입니다. 젊은 시절에는 인연을 맺는 것에만 급급했습니다. 한 사람이라도 더 내 편으로 만들고 싶었고, 사람들의 인정과 칭찬에 목말라 했습니다. 그러나 이제는 압니다. 인연이란 억지로 묶는다고 묶이는 것이 아니며, 놓는다고 해서 쉽게 놓아지는 것도 아님을 말입니다. 올 인연은 산을 넘고 바다를 건너서라도 오게 되어 있고, 갈 인연은 소매를 붙잡아도 결국 떠나갑니다. 그러니 이제는 인연의 끈에 매달려 일희일비하기보다는 그 인연들이 머물다 간 자리에서 피어난 지혜의 꽃을 바라봅니다. 찻잔 속에서 피어오르는 온기처럼 내 곁을 지켜준 사람들과 이미 떠나간 사람들에게 마음으로 고요한 인사를 건넵니다. 모든 만남과 헤어짐은 결국 내 마음의 고향으로 돌아오기 위한 소중한 이정표였습니다. 우리는 흔히 외롭다는 말을 입에 달고 삽니다. 자식들이 떠나가고 친구들이 하나둘 곁을 비울 때면 가슴 한구석에 찬바람이 일기도 합니다. 하지만 부처님께서는 홀로 있음을 두려워하지 말라고 하셨습니다. 무소의 뿔처럼 혼자서 가라. 홀로 있을 때 비로소 우리는 온전히 자신과 마주할 수 있습니다. 타인의 시선에서 자유로워지고 세상의 요구에서 벗어나 오롯이 나의 본래 풍경을 감상할 수 있는 기회를 얻는 것입니다. 고독은 쓸쓸한 외로움이 아니라 나 자신과 친해지는 거룩한 시간입니다. 혼자 걷는 산책길이 즐거워지고 혼자 마시는 차 한 잔이 향기로운 이유는 내 안에 이미 우주를 담을 만큼 커다란 마음의 고향이 있기 때문입니다. 타인에게 기대어 행복을 구하던 습관을 버리고 내 안의 샘물에서 스스로 기쁨을 길어 올리는 법을 배우는 것. 그것이 노년의 인연을 대하는 가장 품격 있는 자세입니다. 또한 인연에 대한 집착을 내려놓는다는 것은 차가운 외면이 아닙니다. 오히려 더 깊고 따뜻한 자비의 마음으로 상대를 바라보는 일입니다. 내 기준에 맞춰 상대가 바뀌기를 기대하는 마음을 접고 있는 그대로의 모습을 인정해 주는 것입니다. 서운한 마음이 들 때면 잠시 눈을 감고 내 숨소리에 집중해 보십시오. 나를 화나게 한 그 사람도 사실은 삶의 무게를 견디며 고구분투하고 있는 한 명의 나그네일 뿐입니다. 그 가여운 마음을 알아차리는 순간 분노는 사라지고 연민의 싹이 틉니다. 내가 평화로우면 내 주변의 인연들도 자연스럽게 평화의 물결에 젖어듭니다. 내가 먼저 내 마음의 고향인 본지 풍광에 안주할 때 비로소 진정으로 사랑하고 사랑받는 법을 알게 됩니다. 밖으로 향하던 원망의 화살을 거두어 나를 안아주십시오. 당신의 마음이 고요해지면 세상 모든 인연이
부처님의 미소로 다가올 것입니다. 우리는 평생 무엇인가를 채우기 위해 살아왔습니다. 공간을 물건으로 채우고 머릿속을 지식으로 채우며 가슴을 욕심으로 채워야만 안심이 되었습니다. 하지만 그릇이 가득 차 있으면 정작 귀한 음식을 담을 수 없듯이 우리 마음도 비워내지 않으면 진정한 평화를 담을 공간이 생기지 않습니다. 노년의 아름다움은 채우는 데 있는 것이 아니라 기꺼이 비워내는 데 있습니다. 손에 꽉 쥐고 있던 것들을 하나둘 내려놓을 때 비로소 빈손의 자유로움을 만끽할 수 있습니다. 움켜쥔 손으로는 아무것도 잡을 수 없지만 펼친 손으로는 온 세상을 품을 수 있습니다. 부처님께서는 말씀하셨습니다. 강을 건넜으면 뗏목을 버려야 하느니라. 이 언덕에서 저 언덕으로 건너온 뒤에도 뗏목을 머리에 이고 가려 한다면 그것은 지혜로운 자의 모습이 아니니라. 과거의 영광도 지나간 후에도 이제는 강물에 띄워 보내야 할 뗏목들입니다. 내가 누구였는지, 무엇을 가졌었는지에 대한 집착을 내려놓으면 지금 이 순간의 소박한 일상이 보석처럼 빛나기 시작합니다. 아침에 일어나 마시는 물 한 잔의 시원함, 창가로 스며드는 따스한 햇살, 길가에 이름 없이 피어난 풀꽃 하나에서 우주의 신비를 발견하게 됩니다. 마음을 비우고 나니 비로소 보이는 풍경들입니다. 비움은 아무것도 없는 상태를 의미하지 않습니다. 오히려 불필요한 것들을 걷어내고 가장 소중한 알맹이만을 남기는 과정입니다. 마치 조각가가 불필요한 돌덩이를 깎아내어 그 안에 숨어있던 불상을 드러내듯이 우리도 마음의 욕심과 고집을 깎아내어 본래의 빛나는 자성부를 드러내야 합니다. 내가 옳다는 생각, 내 방식대로 되어야 한다는 고집, 남들과 비교하며 스스로를 괴롭히던 열등감, 이 모든 마음의 먼지들을 털어내십시오. 비워진 그 자리에 비로소 남을 배려하는 마음이 생기고 작은 것에도 감사할 줄 아는 겸손이 싹 틉니다. 우리가 그토록 찾아 헤매던 평온함은 무언가를 더 얻어서 오는 것이 아니라 더 이상 버릴 것이 없을 만큼 가벼워질 때 찾아옵니다. 그 넉넉한 마음자리가 바로 우리 모두의 고향입니다. 이제는 물건도 정리하고 인간관계도 정리하며 복잡한 생각들도 하나씩 정리해 보십시오. 남겨진 시간이 얼마인지 계산하며 불안해하기보다 지금 이 순간 내가 누릴 수 있는 고요함을 충분히 음미하십시오. 텅 빈 마당에 달빛이 가득 차오르듯 비워낸 당신의 마음에도 우주의 무한한 평화가 깃들 것입니다. 당신의 본래 풍경은 결코 멀리 있지 않습니다. 밖으로 향하던 시선을 거두어 안을 들여다보는 순간 이미 그곳에 다 갖추어져 있음을 보게 될 것입니다. 인생의 황혼에 들어서면 세상이 이전과는 조금 다른 모습으로 보이기 시작합니다. 뜨거운 뙤약볕 아래서 땀 흘리던 여름을 지나 모든 열기가 가라앉은 서늘한 가을 저녁의 공기와 같습니다. 젊은 시절 우리는 세상의 중심에 서서 모든 것을 내 뜻대로 바꾸려 애썼습니다. 하지만 이제는 한 걸음 뒤로 물러나 그저 고요히 바라보는 법을 배웁니다. 이것을 관조라고 합니다. 거울이 앞에 놓인 사물을 있는 그대로 비추되 그 사물이 떠나면 아무런 자국도 남기지 않는 것처럼 우리 마음도 세상을 향해 그저 맑은 거울이 되어야 합니다. 부처님께서는 말씀하셨습니다. 세상 모든 것은 인연에 따라 생겨나고 인연에 따라 사라지는 것이니 오는 것을 막지 말고 가는 것을 잡지 말라. 흐르는 물은 앞을 다투지 않고 그저 길을 따라 흘러갈 뿐이니라. 우리의 육신이 예전 같지 않고 기억이 가물거리는 것도 관조의 눈으로 보면
지극히 자연스러운 일입니다. 낡은 옷을 벗고 새 옷으로 갈아입기 전의 준비 과정처럼 우리 삶도 이제 무거운 외피를 하나씩 벗어던지는 중입니다. 몸이 아프면 아픈 대로, 기력이 없으면 없는 대로, 그 상태를 있는 그대로 인정하고 받아들일 때 마음의 고통은 사라집니다. 주름진 손등을 어루만지며 그동안 참으로 수고 많았다고 스스로를 다독여 보십시오. 그 손으로 자식을 키웠고 그 발로 험한 세상을 버텨냈습니다. 이제는 더 이상 무언가를 움켜쥐려 하지 말고 그저 흐르는 강물에 몸을 맡긴 조약돌처럼 평온하게 머무르십시오. 내 마음의 고향은 어떤 폭풍 후에도 흔들리지 않는 깊은 바다와 같습니다. 수면 위에는 파도가 칠지라도 저 깊은 속은 언제나 고요하고 평온합니다. 그 깊은 침묵 속에서 우리는 비로소 나만의 눈부신 본지 풍광을 마주하게 됩니다. 세상이 나를 알아주지 않는다고 섭섭해할 필요도 없습니다. 꽃은 누가 보아주지 않아도 제 시간에 피어나 향기를 뿜고 다른 구름에 가려져도 그 본래의 빛을 잃지 않습니다. 당신이라는 존재 또한 세상의 평가나 타인의 시선에 의해 결정되는 것이 아닙니다. 당신 안에는 이미 온전한 우주가 들어있고 세상 그 무엇으로도 바꿀 수 없는 고귀한 자성불이 깃들어 있습니다. 이제는 밖으로 향하던 시선을 거두어 내면의 뜰을 소생시켜야 합니다. 조용히 앉아 찻잔 속에 피어오르는 물 한 개를 바라보며 내 마음 속에 여전히 남아있는 욕심과 미움의 찌꺼기들을 하나씩 걷어내십시오. 맑아진 마음의 눈으로 바라보는 세상은 그 자체로 극락이며 보금자리입니다. 우리는 행복을 찾기 위해 너무 먼 길을 돌아왔습니다. 저 산 너머에 혹은 저 바다 건너 어딘가에 내가 찾던 낙원이 있을 것이라 믿으며 평생을 헤맸습니다. 하지만 부처님께서는 늘 말씀하셨습니다. 보배는 멀리 있는 것이 아니라 바로 내 발밑에 있느니라. 조고각하, 즉 자신의 발밑을 살피라는 이 짧은 가르침 속에 인생의 모든 지혜가 담겨 있습니다. 지금 이 순간 내가 딛고 선 땅, 내가 숨 쉬는 공기, 그리고 내 곁을 지키는 소박한 인연들 속에 우리가 그토록 갈망하던 본지 풍광이 숨어 있습니다. 특별한 장소나 대단한 사건을 기다리지 마십시오. 오늘 아침 마당을 쓸던 빗자루 소리 속에, 식탁 위에 놓인 따뜻한 밥 한 그릇 속에 부처의 미소가 담겨 있습니다. 젊은 날에는 내 발밑의 흙먼지는 보지 못하고 저 멀리 수평선만 바라보았습니다. 그래서 자꾸만 넘어지고 돌부리에 걸려 넘어지기도 했습니다. 이제는 고개를 숙여 내가 지금 어디에 있는지, 내 마음이 어디로 향하고 있는지 찬찬히 살펴야 합니다. 남의 인생을 부러워하며 비교하는 마음은 내 발밑의 보물을 흙으로 덮는 행위와 같습니다. 비록 화려하지 않아도 내가 가꾼 작은 텃밭이 소중하고, 비록 평범해도 내가 살아온 이 소박한 일상이 세상에서 가장 위대한 기적입니다. 매일 걷는 산책길에서 만나는 돌멩이 하나, 풀잎 하나에도 고마움을 느껴보십시오. 그것들이 존재하기에 나의 풍경이 완성되는 것입니다. 부처님께서는 말씀하셨습니다. 어제의 일에 매달리지 말고 내일의 일을 걱정하지 말라. 오직 지금 이 순간에 깨어있는 마음만이 너를 자유롭게 하리라. 우리가 마주하는 가장 큰 불행은 바로 지금 여기에 존재하지 못하는 마음에서 비롯됩니다. 마음이 과거로 가면 후회가 생기고 미래로 가면 불안이 싹 틉니다. 오직 지금 이 순간에 마음을 붙들어 맬 때 비로소 우리는 본래의 평온함을 되찾을 수 있습니다.
차를 마실 때는 오직 차를 마시는 일에만 집중하고, 걸을 때는 오직 걷는 행위 그 자체에만 마음을 두십시오. 그 단순하고 정갈한 집중 속에서 마음의 소음은 잦아들고 내면의 눈부신 본지 풍광이 환하게 모습을 드러낼 것입니다. 인생 한 바퀴를 돌고 나서야 깨닫게 되는 것은 결국 내가 돌아갈 곳은 화려한 궁전이 아니라 소박하고 정겨운 내 마음의 고향이라는 사실입니다. 그곳은 이미 모든 것이 갖추어져 있어 더 채울 필요도 없고 더 덜어낼 것도 없는 완벽한 자리입니다. 이제 그 안식처에서 편히 쉬십시오. 당신은 그럴 자격이 충분합니다. 세상을 향해 쏟았던 그 뜨거운 열정을 이제는 스스로를 사랑하고 보듬는 데 사용하십시오. 당신의 발밑에서 피어나는 작은 기쁨들을 하나하나 소중히 여기며 남겨진 삶의 여정을 향기롭게 채워가시길 바랍니다. 언젠가 우리 모두는 이 세상을 떠나 본래의 자리로 돌아가게 됩니다. 그때 우리가 가지고 갈 수 있는 것은 쌓아놓은 재물도 드높은 명예도 아닙니다. 오직 한평생 마음을 닦으며 길러온 평온함과 사랑의 향기뿐입니다. 그러니 살아있는 매 순간을 본지 풍광 속에서 보내십시오. 매일 아침 눈을 뜰 때마다 새로운 세상을 만난 듯 감격하고 매일 밤 잠자리에 들 때마다 모든 것을 내려놓는 연습을 하십시오. 그렇게 삶과 죽음이 하나로 이어지는 자연스러운 흐름 속에서 당신은 진정한 인생의 승리자가 될 것입니다. 당신의 내면에는 이미 1000개의 태양이 빛나고 있습니다. 그 빛을 믿고 그 따뜻함 안에서 영원한 평화를 누리십시오. 오늘 함께 나눈 이 말씀이 고단했던 당신의 마음에 작은 위로가 되었기를 바랍니다. 치열한 바깥 세상의 소음 속에서도 언제든 돌아와 쉴 수 있는 내 마음의 고향이 있음을 잊지 마십시오. 당신은 혼자가 아니며 당신의 본래 마음은 언제나 눈부시게 아름답습니다. 그 평화로운 풍경 속에서 남은 인생의 모든 날들이 봄날처럼 따뜻하고 넉넉하시길 지극한 마음으로 발언합니다. 오늘 말씀이 당신의 마음에 가 닿았다면 구독과 좋아요로 이 따뜻한 인연을 이어가 주시기 바랍니다. 오늘 하루도 평온하고 행복한 시간 되십시오. 성불하십시오.